ป๊าด เครือนี่คือมีหลายติ่งแท้ หนึ่ง สอง สาม สี่ ห้า ห้าติ่งจ้า ขุดทีละติ่งเนาะ อันนี้ค่ะ ขุดทีละติ่ง โอ้ สับ โอ้ย ไก่กันหลายไปสับ โอ้ย จะแม่นเจ้ามักสับเนาะ แอลลี่เนาะ นี่จ้ะ ติ่งสองเด้อจ้ะ โอ้ย ได้หน่วยหนึ่ง พอไปสับอีกลูกหนึ่ง ติ่งสองจ้า ติ่งสอง ติ่งที่สามเนาะจ้า ติ่งที่สาม แอลลี่ไปสับติ่งนี่ ติ่งที่สามจ้า โอ้ มีแต่หัวตึงๆ จ้ะพี่น้อง มีแต่หัวใหญ่ๆ ติ่งที่สามจ้า ติ่งที่สาม หัวใหญ่คือกันจ้า ติ่งที่สามจ้ะ หัวใหญ่ ติ่งที่สี่เด้อจ้ะ ติ่งที่สี่ ติ่งที่สี่ของเพิ่น ติ่งที่สี่นะจ๊ะ มาลุ้นนำกันจ้า ปุ้ย หัวนี่ก็หัวบักใหญ่หนึ่งจ้า คักขนาด สับไปสับมาพัด ขุดไปขุดมาพัดสิไปสับเพิ่นอีกซะเนาะ แอลลี่เอ้ย ติ่งที่สี่จ้า ติ่งที่สี่ ติ่งที่สี่ เดี๋ยวแอลลี่ปรับกล้องให้ด้วยจ้า ติ่งที่สี่จ้า ติ่งที่ห้าจ้า เอา ติ่งที่ห้า เครือไม้ ตัวหนึ่งเด้อจ้า โอ้ย บ่ได้จ้ะ ขุดใต้ดินก็ได้เนาะพี่น้อง ลูกที่ห้าจ้า มาแล้ว โอ้ย แอลลี่สับแล้ว ติ่งที่หกนะจ๊ะ ติ่งที่หก โอ้โห ลูกแอลลี่ขอจับเบิ่งหน่อย โอ้ย ติ่งที่หกเบิ่ง ทั้งหมดเบิ่งจ้า ทั้งหมด ติ่งเดียวจ้า สอง สี่ หก หกหัวจ้า ติ่งเดียว สุดยอดบ่จ้าพี่น้อง สวัสดีจ้า มื้อนี้ก็มาพ้อกับแอลลี่บ้านนา หลังคาสีเขียวคือเก่าเนาะจ้า ผู้ใดเข้ามารับชมแล้วก็ขอบคุณหลายๆ เนาะจ้า คลิปนี้อาจสิเว้าหลายแน่เนาะจ้า เพราะว่าเจอมันแซงแหมจ้า เจอมันแซงหัวเป็นติ่งหกหัว ห้าหัว หกหัว เลยเว้าดูแน่เนาะจ้า มันดีใจ ผู้ใดเข้ามาชมแล้วก็ขอบคุณหลายๆ เด้อจ้า ที่เข้ามารับชม มื้อนี้แอลลี่ก็พามากลมันแซงคือเก่านั่นล่ะจ้า เว้าแล้วเฮาก็ไปกลต่อกันเลยเนาะจ้า พอแต่เคลียร์ไปขึ้นมาแล้วเบิ่ง อันแม่นหยังนี่ฮะ เบิ่งจ้ะ ให้เบิ่ง กลอันหนึ่ง กลอันหนึ่งไปสับอันหนึ่งจ้ะ อีกอันหนึ่ง อันที่กลอยู่ก็สับเลยจ้ะ เบิ่ง อยากให้คักจ้ะ เบิ่ง อีกอันหนึ่งเด้อจ้ะ ใส่ละเอียดหนึ่งก็สับคือกัน พี่น้องเอ้ย เสียมตะลุยไปถืก แอลลี่ก็สิไปปอก ผลงานจ้า ได้เต็มกะตาจนสิล้นกะตาจ้ะ นี่แอลลี่ก็สิเมือแล้วจ้ะ เมือไปกินข้าวเที่ยงบ้านเด้อจ้า มื้อนี้บ่ได้กินข้าวเที่ยงป่าเด้อจ้า มื้อนี้ เมื่อยแล้วจ้ะ ผลงาน โอ้ ภูมิใจขนาด ผลงานเต็มกะตา เบิ่งสะ ถางป่านำเด้อจ้า มื้อนี้ ถางป่านำ ผู้ใดเข้ามาเบิ่งแล้วก็ขอบคุณหลายๆ เด้อจ้า เข้ามาเบิ่งแอลลี่บ้านนาหลังคาสีเขียวก็ขอบคุณหลายๆ เด้อจ้า ฝากเป็นกำลังใจให้แอลลี่เด้อจ้า เฮ็ดผลงานต่อไป เฮ็ดคลิปต่อไปเนาะจ้า มื้อนี้ก็ขอตัวลาไปก่อนเด้อจ้า สวัสดีจ้า